안녕하세요, 몽수아입니다. 오늘 이 시간에는 전통 방식으로 제조하여 담백하고 고소하고 깔끔한 맛의 일령 황새골 장작불 한우곰탕을 소개합니다. 100% 한우로 만들어진 한우곰탕이고요. 먼 재료명으로 확인하실 수 있습니다. 국내산 한우뼈 육수원액 100%, 국내산 사골과 잡뼈를 사용해서 만든 한우곰탕입니다. 햇섭 인증을 마친 한우곰탕이고요. 무쇠 가마솥에 장작불로 끓여낸 한우곰탕입니다. 향미 증진제, MSG 등 일체의 첨가물이 들어가지 않은 순수 한우 맛을 살린 진하고 담백한 한우곰탕입니다. 무쇠 가마솥으로 오랜 시간 동안 끓여낸 한우곰탕이기 때문에 잡내가 없습니다. 380g의 용량으로 1인분의 양이라고 생각하시면 될 것 같아요. 담백 깔끔한 장작불 한우곰탕을 그냥 끓여서 드셔도 맛있지만 저는 오늘 한우곰탕을 이용을 해서 사골 만둣국을 끓여보려고 합니다. 기름기가 하나도 없습니다. 이 떠오르는 것이 육안으로 확인되는 것이 아무것도 없어요. 굉장히 깔끔한 한우곰탕 육수입니다. 한우곰탕으로 제가 사골 만둣국을 준비를 했습니다. 우리 조상들의 방식 그대로 참나무 장작불을 이용을 해서 가마솥에 오랜 시간 정성 들여 끓여낸 한우곰탕입니다. 가족이 먹는다는 생각으로 만들어낸 한우곰탕이라고 합니다. 구수한 향이 올라오는 한우곰탕입니다. 만두를 넣고 사골 만둣국을 끓였거든요. 제가 한번 맛을 보겠습니다. 국물이 아주 담백합니다. 아주 담백하고 깔끔한 맛의 한우곰탕입니다. 제가 지금 아무것도 넣지 않았거든요. 소금 간은 조금 하시는 게 좋을 것 같아요. 소금을 조금 넣어서 저는 맛을 보겠습니다. 잡내도 전혀 없고요. 고소한 한우곰탕 그 자체의 맛입니다. 한우 사골과 한우를 오랜 시간 동안 푹 끓여낸 그런 맛입니다. 예전에 저희 친정어머니께서는 곰탕을 추운 겨울이 되면 참 자주 해주셨거든요. 집에서 먹는 어머니가 해주시는 그런 맛입니다. 이 국물 뽀얀 거 좀 보시겠어요? 제가 좀 보여드리고 싶어요. 국물이 아주 뽀얗고요. 그리고 왜 보통 이제 하얗고 이런 국물은 아니잖아요. 정말 이렇게 오래 끓여낸 한우 사골과 한우를 넣고 오랜 시간 푹 끓여낸 그런 곰탕의 색깔입니다. 봉지를 뜯었을 때 제가 이런 색깔이 나서 정말 제대로 만든 곰탕이구나 라는 생각을 했습니다. 제가 한번 맛을 볼게요. 만두를 넣고 끓인 사골곰탕은 어떤 맛일지. 이 곰탕을 참 잘 끓이는 게 쉽지가 않거든요. 그런데 일단 재료가 좋으면 맛있어요. 좋은 국내산 한우와 한우 사골을 사용해서 그런지 아주 맛이 담백하고 깊은 맛의 한우곰탕입니다. 잡내가 없고 담백해서 아기 이유식으로 미음 만들 때도 아주 좋을 것 같습니다. 구수하면서 담백한 깊은 맛의 한우곰탕을 찾으신다고요? 의령 황새골 한우곰탕입니다.